우리나라에서는 좀 소형견들이 많기 때문에 말티즈, 치와와, 포메라니안 이런 애들한테 많이 확인이 되고 있어요. PDA는 강아지한테 이제 가장 많은 선천적인 심장 질환이고요. PDA를 계속 치료를 하지 않고 놔두게 되면은 우려성 심부전이 올 수가 있는데, 집에서 이제 좀 쉽게 확인해 보실 수 있는 방법이 혀가 이제 좀 파래지는 청색증 같은 것들이 주로 좀 자주 빈번하게 나타날 수가 있어요. 아이가 이제 조금만 움직여도 힘들어하고, 그리고 가슴에 손을 대할 때 심장 박동이 이제 저희가 아시는 것처럼 이렇게 리듬이 있게 뛰는 게 아니라 그냥 계속 쭉 뭔가 이제 달려가는 것처럼 진동이 느껴지는 것 같은 심장 박동을 손으로 대보시면 느껴보실 수 있을 거예요.